นี่ครับผม ลวกเนื้อ แจ่วขมๆ ครับ ลองเบิ่งบาดนี้ครับผม แซ่บๆ ครับผม แซ่บอยู่ครับ โอ้ นี่แหละครับ เครื่องในงัว นี่ครับผม เดี๋ยวอุ่นก่อนครับ คือสิแซ่บอยู่หรอกครับผม นี่ครับ อาหารอีสานบ้านเฮา สวัสดีครับ มาพบมาพ้อกับบ่าวหนิงยุคใหม่เด้อครับผม นี่ครับผม ลวกเนื้อ แจ่วขมๆ ครับ โอ้ แซ่บๆ นี่ครับ ลองเบิ่งบาดนี้ครับผม แซ่บๆ ครับผม แซ่บอยู่ครับ โอ้ แจ่วแบบเผ็ด นี่ก็อันแกงเห็ดเด้อครับผม แซ่บๆ ครับ นี่แหละครับ อีสานบ้านเฮา นี่ครับ มือเดียวครับผม ใส่ก็ใส่มือเดียว บ่เป็นหยังครับ นี่ครับ แกงเห็ดเผาะ โอ้ แซ่บๆ ครับผม แจ่วกะสุดยอดครับผม นี่ โอ้ย สุดยอด แจ่วขมๆ โอ้ย สุดยอดครับ ตักครับ นี่ครับ แกงเห็ดเผาะครับ เครื่องในครับ โอ้ แซ่บๆ ครับผม เครื่องในงัวครับ สุดยอดครับ สุดยอดครับ โอ้ เอาคำสุดท้ายเลยครับ ก็ขอสวัสดีเด้อครับผม คลิปหน้าพ้อกันใหม่ครับผม